ఉసిరికాయలతోటి గిట్ల పచ్చడి చేసుకొని తినుర్రి. స్పైసీతో పాటు రుచికరము ఆరోగ్యము రెండొస్తాయి. ముందుగా ఉసిరికాయల్ని కడిగేసి కట్ చేసి పక్కన పెట్టుకొని కడాయిలు ఆయిల్ వేసుకొని మెంతులు మినప్పప్పు నువ్వులు వేసుకున్నాక ఎల్లిపాయలు ఎండుమిరపకాయలు వేసుకొని దూరగేయించుకొని మిక్సీలకు షిఫ్ట్ చేసుకోండి. ఇక అదే కడాయిలా కట్ చేసుకున్న ఉసిరికాయలు ఉప్పు పసుపు వేసుకొని జర కలుపుకొని దాన్ని కూడా మిక్సీలకు షిఫ్ట్ చేసేసుకొని పేస్ట్ చేసుకొని పక్కన పెట్టుకోవాలి. ఇక అదే కడాయిలో ఇంత నూనె వేసేసుకొని దాంట్లో ఆవాలు జీలకర్ర వేసుకొని అట్లనే ఇంత శనగపప్పు ఎండుమిరపకాయలు కరేపాకు ఇంగు వేసుకున్నాక ఉసిరికాయ పేస్ట్ని అయితే దీంట్లో వేసుకొని జర్రసేపు ఇట్లా కలుపుకొని అయితే బంద్ చేసుకొని వేడివేడిగా పచ్చడి అయితే రెడీ అయిపోతుంది. ఇది ఏ కాంబినేషన్లో అయినా జబర్దస్త్ ఉంటుంది, ఆరోగ్యానికి కూడా మంచిది. తప్పకుండా ట్రై చేయండి, లైక్ చేయడం మర్చిపోకండి.